দোস্ত, আইজকার বাটপারি কেমন অইলো কত? আরে বাটপারি কথা তুই রাখ, আমি একটা জিনিস নিয়া বউত কনফিউজ। কি অইছে বেটা? আচ্ছা, তুই আমাকে একটা কথা বল, আরে খাড়া। তুই আমারে একটা কথা বল, তুই বাংলা পারস, হ্যাঁ। তুই সিলেটি পারস, হ্যাঁ। তুই রাজশাহী পারস, হ্যাঁ। তুই নোয়াখালী পারস, হ্যাঁ। তুই আবার দেখি জার্মানিও মারস, আবার রোমানিয়ানও মারস। হ্যাঁ। এখন আমার কথা অইলো, তুই এত ভাষা পারস, তোর আব্বা কউগা? এই, কি কস? আব্বা কউগা মানে? আঁর তো আব্বা একগাই বেটা। তইলে তুই এত ইগা আব্বা দি, তুই এতগুন ভাষা কেমনে পারস? আমি তো নিজে কনফিউজ। আমি চিন্তা করি আমি কোন বাটপারের আন্ডারে পড়ি গেলাম। বেআক্কল কুনেকার। এই, এত ভাষা হিকতে অইলে কি তোর কি আব্বা লাগে নি বেটা এতগুলা? এক আব্বাই তো দুনিয়ায় আইতে তোর লাগি এনাফ। ভাষাগুলা হিকতে অইলে বিভিন্ন ভাষার উপর মনোযোগী অইতে অইবি, ভালো ভালো বাটপারি, সায়েন্সের উপর স্টাডি করতে অইবি। আমি তো বেটা সায়েন্সের উপর স্টাডি করি বাটপার অইছি বেটা। আমি কি রাস্তা থাকি উঠি বাটপার অইছি বেটা? আমি তো যেটা চিন্তা করতেছি, তোর লগে থাকতে থাকতে আমি বাটপারির উপরে পিএইচডি করি এলাম। না, কাছে।